Lulata Asha than RFA, Dininya, Nasonia, Drenirema, sit down to you, Ocho Yemu, Nangano, Tinu, Jesse Mune, they are so can yard at Dren, Kien Nitaguni, a canary, Jim Barret Dren, Sarah Drenigo, Nasin, Jishu Yama, Chibarish. မင်္ဂလာပါဗျာဒီကနေ့2019ခုနှစ်ဇန်နဝါရီလ6ရက်မြန်မာတက္ကသိုလ်1380ပြည့်နှစ်ပြည်သူလာကျန်တရက်တနင်္ဂနွေနေ့ည6:00နာရီတည့်ရက်ထုံးလွှင့်ပေးနေပါပြီကျွန်တော်ကအောင်သိန်းခါပါဒီမှာဝေမာထုံးပါဒီနေ့အတွက်သတင်းတွေကိုစပြီးတင်ပြပေးပါမယ်ရှင် ဘူဒီတော်မြို့နယ်စီတောင်ချေးရွာအုပ်ချုပ်ရေးမှူးဦးမောင်သိန်းညွန့်ကိုရသကြီးဥပဒေပုံမှန်9599ကြီးခခွေနဲ့ဘူဒီတော်မြို့နယ်တရားရုံးမှာတရားရင်ဆိုင်ဖို့စင့်ခေါ်စာပေးဖို့လိုက်တယ်လို့သိရပါတယ်ဘူဒီတော်မြို့နယ်အုပ်ချုပ်ရေးမှူးဦးကျော်မင်းထွန်းကတော့တက်မတော်ကတရားစွဲဆိုတာလို့သူ့အနေနဲ့ကြားသိထားကြောင်းအကြောင်းရင်းကိုတော့မသိကြောင်း RFA ကိုပြောပါတယ်ဒါပေမဲ့RFAကတွေ့ရတဲ့တရားရုံးစင့်ခေါ်စာမှာတော့တရားစွဲဆိုသူအဖွဲ့အစည်းရဲ့အမည်ကိုတိတိကျကျဖော်ပြရေးသားထားတာမှတွေ့ရပါဘူး အန်ချေဆိုင်အနောက်ပိုင်းတိုင်းစစ်ဌာနချုပ်နပ်ပကတိုင်းဦးစီးဘုံမှုကြီးဝင်းစော်ဦးကတော့ဘူဒီတော်မြို့နယ်မှာတပ်မတော်ကတရားစွဲဆိုတဲ့အမှုမရှိကြောင်း RFA ကိုဖြေကြားပါတယ်ဇန်နဝါရီလ2ရက်နေ့ကဘူဒီတော်မြို့နယ်တရားရုံးကနေစင့်ခေါ်စာပေးပို့လိုက်တာဖြစ်ပြီးလာမယ့်ဇန်နဝါရီလ9ရက်နေ့မှာတရားရင်ဆိုင်ဖို့ဖော်ပြထားပေမဲ့စွဲဆိုရတဲ့အကြောင်းရင်းကိုတော့စင့်ခေါ်စာမှာဖော်ပြထားခြင်းမရှိပါဘူးတရားစွဲဆိုခံရသူဦးမောင်သိန်းညွန့်ကို RFA ကဆက်သွယ်ပေမဲ့လက်တလုံးမှာဆက်သွယ်လို့မရသေးပါဘူးစီတောင်ချေးရွာကဒေသခံ11ယောက်ကိုဒီဇင်ဘာလ29ရက်နေ့မှာတပ်မတော်ကလူသားဒိုင်းကအဖြစ်ကောဆောင်သွားခဲ့တယ်ဆိုပြီး တတိမိရာတချို့ကိုဥမ္မောင်သိန်းကျုံကဖြေကြားခဲ့တာကြောင့်အခုလိုတရားစွဲဆိုတာဖြစ်နေကြောင်းပြည်နယ်လွှတ်တော်ကိုယ်စားလှယ်တွေကသုံးသပ်ပါတယ်ခင်ဗျာရခိုင်ပြည်နယ်ဘူတိအောင်မြို့နယ်တဝိုင်းမှာအစိုးရတပ်မတော်ကရဟတ်ရင်တွေပေါ်ကနေဘုံကျဲတိုက်ခိုက်နေတယ်လို့ရခိုင်တပ်မတော် AA ရဲ့သတင်းနဲ့ပြန်ကြားရေးတာဝန်ခံခိုင်တုခက RFA ကိုပြောပါတယ်ဒီထုတ်ပြန်ချက်နဲ့ပတ်သက်ပြီးအနောက်ပိုင်းတိုင်းစစ်ဌာနချုပ်နာပခတိုင်းဦးစီးဘုံမှုကြီးဝင်းစော်ဦးကိုRFA ကဆက်သွယ်မေးမြန်းရမှာတော့မနေ့ကလေကြောင်းအသုံးပြုတိုက်ခိုက်တာတွေမရှိကြောင်းနဲ့ဇန်နဝါရီလ၄ရက်နေ့ကရဲကင်းစခန်းတွေကိုတိုက်ခိုက်ခံရချိန်မှာတော့ရဟတ်ရင်နှစ်စီးနဲ့ပြက်ကူတိုက်ခိုက်ခဲ့ကြောင်းဖြေကြားပါတယ် ရခိုင်ပြည်နယ်မြောက်ပိုင်းမှာတပ်မတော်ကလေကြောင်းနဲ့ဘုံကျဲတိုက်ခိုက်တာတွေ၃ချိန်လောက်ရှိခဲ့ကြောင်းနဲ့လက်နက်ကြီးတွေနဲ့ပစ်ခတ်တာတွေပြုတ်လုနေတဲ့အတွက်ဒေသခံရွာသားအချို့ထွက်ပြေးနေရတယ်လို့ခိုင်တုခကပြောပါတယ်လက်ရှိချိန်မှာတပ်မတော်ဘက်ကရခိုင်ပြည်နယ်မြောက်ပိုင်းမှာစစ်အင်အား၃ချိန်တာတွေပြုတ်လုနေပြီးမကြခင်တိုက်ပွဲတွေပြင်းထန်လာနိုင်တယ်လို့လည်းဆိုပါတယ် ပြီးခဲ့တဲ့ရက်ပိုင်းကရခိုင်ပြည်နယ်မြောက်ပိုင်းမှာရှိတဲ့ရဲကင်းစခန်း၄ခုကိုအကြမ်းဖက်တိုက်ခိုက်ခဲ့တာကိုပြင်းထန်စွာရှုံချကြောင်းနဲ့တိုက်စုံးသူတွေအတွက်ဝန်ထဲကြောင်းမြန်မာနိုင်ငံဆိုင်ရာတရုတ်တန်ယုံကမင်းင်းညနေပိုင်းကသဘောထားထုတ်ပြန်လိုက်ပါတယ်။စစ်တနာတွေကိုတပ်ဆိုင်ရာအဖွဲ့အစည်းတွေအနေနဲ့ဆွေးနွေးညှိနှိုင်းဖြေရှင်းပြီးရခိုင်ပြည်နယ်ပြည်ညင်ရေးနဲ့လုံခ
ပြည်သူ့အဖွဲ့ဝင်များနဲ့ပြည်သူ့မှာတွေ့ဆုံမှုများနဲ့ပတ်သက်လို့မြန်မာနိုင်ငံသတင်းမီဒီယာကောင်စီကစုံစမ်းစစ်ဆေးကော်မတီဟာဒီနေ့မန္တလေးမြို့မှာသတင်းတောက်တွေចောင်းသားတမကအဖွဲ့ဝင်တွေနဲ့တွေ့ဆုံမေးမြန်းခဲ့ပါတယ်။အဲ့ဒီစုံစမ်းစစ်ဆေးကော်မတီကမန္တလေးတိုင်းဒေသကြီးအစိုးရအဖွဲ့ចောင်းတာဝန်ရှိသူတွေနဲ့လည်းမနေ့ပြန်မှာတွေ့ဆုံသွားဖို့ရှိတယ်လို့သိရပါတယ်။မန္တလေ
Mandarin Terdengar Mariga Terdengar Media Konsi Gu Tang Jaga Rapce Bare Songdan Sesi Komedi Ha Dikai Sana Patelu Selai Atuin Kuensen Songdan Bi Senawaila Sekunen Ini Nasong Taga Terdengar Media Konsi Tan Sien Kanda Tiama Kedelu Tiya Bare Mia. ငင်းကြင်းနဲ့မြို့သားပြန်လဲတင်းမြတ်ရေးလုပ်ငန်းတွေမှာဖြောင်းမတ်တီကြီးတက်တီကြီးတဲ့ကရင်တိုင်းရင်းသားတွေရဲ့စွမ်းရည်ကိုအလေးထားအားကိုးကြောင်းနိုင်ငံတော်အကြံဉာဏ်ပုဂ္ဂိုလ်ဒေါက်တာဆန်းစုကြည်ကဒီနေ့ကြားရောက်တဲ့2009ရာစက်ရှစ်ခုနှစ်ကရင်အမျိုးသားနှစ်သက်ကူနဲ့အခမ်းအနားကိုတဝင်လွှာပေးပို့လိုက်ပါတယ်။ဒါပြင်ငင်းကြင်းရရဖို့မဖြစ်မနေလိုအပ်နေကြောင်းကိုကရင်တိုင်းရင်
ဒီနေ့ရက်စွဲနဲ့ထုတ်ပြန်တဲ့ကင်းမျိုးသားအစီယုံ၊ကင်းအမျိုးဘဟုကပေးပို့တဲ့တဝန်လွှာမှာတော့ငင်းကြင်းဖြစ်စဉ်ဟာစစ်မှန်တဲ့ဖက်ထွက်ကြီးတောင်စုတိဆောက်ရေးလမ်းကြောင်းကနေတင်းဆောင်နေရကြောင်းကျန်တဲ့တက်မှတ်လို့တဲ့အတွက်တရားဝင်ငင်းကြင်းဆွေးနွေးပွဲတွေတက်ရောက်ကြတွေကိုခေတ္တဆိုင်ငံ့ထားတာဖြစ်ပြီးနှစ်ဖက်ကွာဟမှုတွေကိုညှိနှိုင်းအခြေရှာသွားမယ်လို့ပြောဆိုထားပ
ကျွန်တော်တို့ရဲ့ကပေးပို့တဲ့တဝင်လွာတွေမှာကရင်လူမျိုးဘာသာစကားစပေးထုံးတန်းဆင်လာတွေနဲ့ရင်ကျိမှုတွေကိုမြင့်တင်ထိန်သိမ်းကြဖို့အဓိကခြားတိုက်တွန်းထားတာကိုတွေ့ရပါတယ်။ကရင်မျိုးသားနှစ်သက်ကိုနဲ့အခမ်းအနားတွေကိုရန်ကုန်မြို့ကအလင်90ဖျားနဲ့အလွန်ကရင်ချန်နေရာနှစ်ခုမှာကျင်းပခဲ့ပြီးအေရဝတီတိုင်းအတွင်းမှာတော့အိမ်မဲမျိုးမှာကျင်းပခဲ့ပါတယ်။ အိမ်မဲမျိုးမှာကျင်းပတဲ့အခမ်းအနားကိုကရင်မျိုးဥက္ကဋ္ဌမူတူစေဖိုဒုတိယဥက္ကဋ္ဌဘဒုစောကွယ်ထူးဝင်းနဲ့အေရဝတီတိုင်းဝင်ကြီးချုပ်ဟောင်းမန်းစော်နီတို့တက်ရောက်ခဲ့ပါတယ်ရှင်။စကိုင်းတိုင်းဒေသကြီးခန်းလေးမြို့နယ်အတွင်းဒပိုင်းတနိုင်ပင်းရင်လောက်ွက်တွေချထားပေးနိုင်ဖို့အတွက်လွှတ်တော်ကိုယ်စားလှယ်တွေနဲ့တပ်ဆိုင်ရာဌာနဆိုင်ရာအလိုက်တာဝန်ရှိသူတွေဟာလောက်ွက်မြေပ
ဒီနေ့ကျွန်တော်တို့ရဲ့ပြည်သူ့ကောင်စီကိုတိုင်ကြားခဲ့တာဖြစ်ပါတယ်။စုံစမ်းစစ်ဆေးကော်မတီဟာဒီနေ့ညနောက်ဆုံးရသတင်းလေးတွေမှာစီတောင်ကျင်းရွာအုပ်ချုပ်ရေးဦးစီးဌာနမြေစင်းရင်းနဲ့တက်တော်ဦးစီးဌာနတာဝန်ရှိသူတွေဟာမြေပုံတွေတိုင်းတာနေပြီးမကြခင်တိုင်းဒေသကြီးအစိုးရထံတင်ပြတော့မှာဖြစ်တယ်လို့ခန်းနီးမြို့နယ်တိုင်းဒေသကြီးလွှတ်တော်ကိုယ်စားလှယ်ဦးသိန်းနိုင်ဝင်းကပြော
ကိုယ်စားလှယ်တွေတင်ပြခဲ့တယ်လို့သိရပါတယ်။တိုင်းဒေသကြီးအစိုးရကစီစီပီးခွင့်ပြုမယ်ဆိုရင်ဒီနှစ်အတွင်းတပိုင်းတိုင်းပင်းတူးဖို့ခွင့်ရရှိမှာဖြစ်တယ်လို့ဦးသိန်းနိုင်ဝင်းကပြောပါတယ်။အစိုးရကခန်းလေးမြို့နယ်အတွင်းကချင်းတိုင်းဒေသကုမ္ပဏီတစ်ခုကိုပင်းရုပ်ွက်စက်သုံးခုမှာတူးဖို့ခွင့်ချထားပေးခဲ့ရမှာ2018ခုနှစ်နိုဝင်ဘာလကလောက်ကင်ခွင့်တက်တန်းစီပြီးဖြစ်လို့ကုမ္ပဏ
RFA Yodan Radio Season ago, Taya told in Pinivare, Kusalabi, three people Jericho told in Pivarome. You can't be a Buddha Yam Yune, Ma, Jamroga, Jidagan, Tachogo, Lambia, Kosang, Gerane, Badabi, Luda, Dine, Che, Kosang, Dwajan, the Rimia Rigo, Chijagere, Sit down Jira, Ocho Yemu, Uma, Tanyongo, Anna Wanduga, Nangano, Jinio, Jesse Mune, Amupon like Bare, Dijang, RFA, the Renda, Gomen, the Anga, Jenja Tavarish. ရခိုင်ပြည်နယ်ဘူတိတော်မြို့နယ်စီတောင်ကျေးရွာအုပ်ချုပ်ရေးမှူးဦးမောင်သိန်းညွန့်ကိုနိုင်ငံတော်အကြီးအကဲပြည်နယ်ဆွဲဆိုထားတဲ့အတွက်လာမယ့်ဇန်နဝါရီလ9ရက်နေ့မှာကိုရိုင်းလာရောက်ဆေးဆီခံဖို့ဘူတိတော်မြို့နယ်တရားသူကြီးဦးညံထွန်းကတမန်စာပြေးပို့လိုက်တာပါတမန်စာကိုဇန်နဝါရီလ2ရက်နေ့နေ့စွဲနဲ့ဦးမောင်သိန်းညွန့်ထံပြေးပို့လိုက်တာဖြစ်ပြီးအဲ့ဒီစာထဲမှာတရားလိုလုပ်ပြီ
ตัวเราอาชีพชาติอยู่ค่ะบุกีดอกกันเนี่ยลาบิโรบุมุเดียวลาบิโรแต่เอามาบุกเนี่ยแต่เรื่องฐานะตะคุมาเอริเซดาวยูอาตาเสตียาวโกเสตยาก้าควายบัวเลยควายบัวเลยเอริเนก้าเอาเสื้อมุมตีหูมาตีเรียบร้อยเอาเสื้อมุมแต่เรื่องฐานะตะคุก้าเมียร์ว่าเอาเดียวยูบัวเลยยูบัวเลยหาบาเคเลยตัวแต่เรื่องฐานะก้าตัวเมียร์ว่าตัวก้าตัวยังมีหัวเลยถ้าหาลูกลูกตาได้การเลยตะคุ้มเช็ดเจนว่าเอาเสื้อมุมเดียวลงในมีรถเจนว่าก็ประมาณเลยมีตีหูเจน
ဒီကိစ္စနဲ့ပတ်သက်လို့အနောက်ပိုင်းတိုင်းစစ်ထံသားကျိုးတိုင်းဦးစီး ဘုံမကြီးဝင်းစောဦးကိုRFA ကဆက်သွယ်မေးမြန်းလာမှာအဲ့မကြားမိဘူးခင်ဗျာကျွန်တော်ဒီမှာအဲ့နာအဲ့ရွာလဲကျွန်တော်မကြားမိဘူးခင်ဗျာကျွန်တော်ရဲ့တော်တော်များနေဒီဝန်သွားနေလားကျွန်တော်ကတော့မကြားမိဘူးခင်ဗျာဟုတ်ကဲ့မကြားမိဘူးခင်ဗျာဥပဒေမျိုးနေကပြည်နယ်အတွက်တော့ပတ်သက်လေဦးထွန်းအောင်ကတော့ဒါကတော့ဒီဒီမိုကရေစီခိုင်ကြီးခြင်းမှာတော့မှတ်မှတ်ကျန်ကျန်အဲ့ဒီကတင်ကြတာကိုတော့အခ
Myanmar. A few man go to Poma Boye on Losan and your Pinna Nello Tonda Barry. Together, the Yoritan, not the Gita, the Alaman person. Not to our first to Rare Mukanara, you came in. Together, Tom Bayam, not Tom, I met Radam, you look for the letter, Peta, Tom, Chile Ludica, and Alpine, and Javule Lura.
ဒီမီဒီယာတွေကိုထုတ်ဖို့ပြောဆိုခဲ့တဲ့စီတောင်ကြီးပါအုပ်ချုပ်ရေးမှုဥမောင်သိန်းညွန့်အကိစ္စပေါ်ဒေသခံထွက်တော်ကိုယ်စားလှယ်တွေကစောင့်ကြည့်နေကြပြီးအခုချိန်ကတည်းကနှစ်ဖက်ကြီးအေးမှုရရှိအောင်တာဝန်ရှိသူတွေနဲ့ညှိနှိုင်းဖို့ကြိုးပမ်းနေတယ်လို့လည်းပြောကြပါတယ်နိုင်ငံတော်အကြီးညိုပြည့်စုံမှုပုံမှန်950ကာကြီးခါခွေဟာထောက်တာနှစ်နှစ်ထိရှာမှတ်နိုင်တဲ့ပုံမှန်တစ်ခုလည်းဖ
ဒီနေ့ရက်မှာစီတောင်ကျေးရွာအုပ်ချုပ်မှန်ပြောရဲအောင်လှုပ်ဆောင်နိုင်မျိုးဖြစ်နိုင်တယ်လို့သုံးသပ်ပါတယ်။ဆောင်ရမ်းစစ်ဆေးကော်မတီဟာဒီနေ့မန္တလေးမြို့မှာចောင်းသားသမဂအဖွဲ့ဝင်တွေသတင်းသမားတွေနဲ့တီးကြားစီတွေ့ဆုံဆွေးနွေးနေပါတယ်။ဒီကြောင့်ကို RFA တက္ကသိုလ်ကျောင်းသားတုံးအသက်ခံရတဲ့ကိစ္စနဲ့ပတ်သက်ပြီးကျောင်းပရဝန်တွေမှာလုံခြုံမှုရှိအောင်ဆောင်ရွက်ပေးဖို့ဂျန်နာဘုံတက္ကသိုလ်ရှင်မှာဒီဇင်ဘာလ20ရက်နေ့ကတက္ကသိုလ်ကျောင်းသားတချို့ဆန္ဒပြချိန်မှာသတင်းယူနေတဲ့သတင်းတောက်တွေနဲ့ပမောက္ခဌာနမှတဝူကြားပြဿနာဖြစ်ပွားခဲ့တာဖြစ်ပါတယ်။ဆန္ဒပြဝဲကိုအာဏာပိုင်တွေကဖြိုခွင်းရမှာသတင်းယူနေတဲ့သတင်းတောက်တွေကိုပါရိုင်းန
ပြောရတဲ့အမှန်နဲ့ဆိုရင်တော့ဒီကိစ္စတရားလုံးဝမဖြစ်ဘူး။နောက်တစ်ခုကတော့ဒါပြင်သတင်းမီဒီယာကောင်စီကိုလည်းစုံစမ်းအရေးယူဖြေရှင်းပေးဖို့တိုင်ကြားခဲ့တဲ့အတွက်ကောင်စီကစုံစမ်းစစ်ဆေးကော်မတီကိုဖွဲ့စည်းပေးခဲ့တာဖြစ်ပါတယ်။ကော်မတီကသတင်းယူခဲ့တဲ့မန္တလေးခြေစိုက်သတင်းသမားတွေကျောင်းသားသမဂ္ဂဖွဲ့ဝင်တွေနဲ့ဒီနေ့မှတည်တံ့စီတွေ့ဆုံပြီးမေးမြန်းခဲ့ပါတယ်။ကော
ပြောတဲ့တိုင်မှန်တယ်ဆိုရင်တော့ဒီကိစ္စတရားလုံးဝမ်းသိဘူးနောက်တစ်ခုအထေကမြင်းမြင့်တတိတချို့เนี่ยကျွန်တော်တို့တွေ့တယ်ရှင်အဓိကကကျွန်တော်တို့ကမင်းမြန်လာပေါ့နော်လက်ရှိပေါ့နော်ဒီမီဒီယာဥပဒေမှာဖော်ပြထားတဲ့အတိုင်းပဲဒီတည်င်းရယူခွင့်နဲ့ပတ်သက်ပြီးတော့ပေါ့နော်အဲ့ဒီမှာတည်င်းရယူတဲ့နေရာမှာဟိုချင်းချောက်ခံရမှုတွေပါမျိုးတွေပေါ့နော်အဲ့လိုမျိုးအတန်ကြားတဲ့အတွက်တိုင်
ဒီနေ့ကတော့ဒရုံမီဒီယာအဲ့ဒီမီဒီယာပွဲနဲ့တွေ့တာပေါ့ဒီအဲ့ဒီဖြစ်စဉ်မှာဖြစ်ခဲ့တဲ့အကြောင်းအရာတွေနောက်ထပ်ဒီမီဒီယာတွေရဲ့ဟိုလက်နာမှုတွေအကြောင်းအရာတွေအဲ့ဒါတွေပြောပြတယ်ပေါ့နော် ဆောင်ရမ်းစစ်ဆေးကော်မတီအနေနဲ့မနေ့ကမှရှယ်နာဘုံတက္ကသိုလ်ကတက်ဆိုင်ရာတာဝန်ရှိသူတွေနဲ့တွေ့ဆုံသွားဖို့ရှိပြီးကွင်းစင်းစစ်ဆေးပြီးရလာတဲ့ချက်လက်တွေကိုဇန်နဝါရီလ16ရက်နေ့နောက်ဆုံးထားပြီးမြန်မာနိုင်ငံသတင်းမီဒီယာကောင်စီကိုအစီရင်ခံရမှာဖြစ်တယ်လို့သိရပါတယ်မြန်မာနိုင်ငံသတင်းမီဒီယာကောင်စီအနေနဲ့ဒီဖြစ်စဉ်နဲ့ပတ်သက်လို့ရရှိလာတဲ့အစီရင်ခံစာပေါ်မူတည
Agusalabi, a person canario, Talwin Bibarome, Totashin with Salah Nasin Yamaga, Kuminko Naye, Jugin Biga, Didan Gana, Season Chibare, Agutaba Maro, Jantong Pasariha, Kaliri Aboma, Oza, Tayamu, Gide, Adre, Yongji, Seychayare, the new Pasa, Chitin, Jan, Sound Machine, Jinja Tabarishin. ဒီဘက်မှာလဲရှိတဲ့ဘက်ကအဆက်လိုပဲဆိုဆိုပေါ့လေအရှင်ရုံးမှာစက်ပြီးတော့ဆွေးနွေးနေတာပါကျွန်တော်တို့မူလာရန်ကလေးတွေရဲ့ဖတ်စာတွေမှာသင်တဲ့အကြောင်းအရာတွေဟာအဲ့ဒီကလေးတွေပေါ်မှာဘယ်လောက်တက်ရောက်မှုရှိတယ်လဲဆိုတာရဲ့အဲ့ဒါတွေကိုကလေးတွေကဘယ်လိုနားလည်တယ်လဲဆိုတာရဲ့ပြီးတော့လူကြီးတွေကအဲ့ဒါကိုသူတို့အဘော်တွေပြောထားတာဘယ်လောက်မူရင်းနဲ့ကံမကိုက်ဆိုတာလေးကိုဆွ
ကျွန်တော်ယုံကြည်လို့ယခုလိုသွေးနွေးရခြင်းဖြစ်ပါတယ်အရင်ဆုံးသူငယ်တန်းမှာစပြီးတော့တင်ကြရတဲ့ကာကြီးခါခွေစတဲ့အခရာတွေကိုတရုတ်ဖော်ကြတဲ့လင်္ကာတွေကိုကြည့်ကြရအောင်ပါဘိုးတစ်ချိန်လုံးကကျွန်တော်တို့လက်ထက်မတန်ငင်ကဆိုရင်ကာကြီးရဲ့တင်ကြတာဟာကစွန်းပင်ဖြစ်ပါတယ်ကစွန်းပင်ရေမာရှင်ဆိုပြီးတော့တင်ခဲ့ကြပါတယ်နောက်ကျွန်တော်တို့သူငယ်တန်းတက်ကြတဲ့ခေတ်ရောက်တဲ့အခါ
ต่อมาวิอะไรฮะพระเจ้าจองเลยเดียบาลเลยพระเจ้าทูตุจัดทันยาบาลเลยจีจ้าอย่างมาชุดตัวกุ้งยังก็ยังกุลุสุบาลเลยกากระสุนเป็นยี่มาชุนสุรเคกาโรกว่าเลยสาตาวดีอะปอมยาเราเลยอะไรกูเจ้าจีน่าเลยไอ้เด็กกระสุนเป็นจังกูเจ้าเลยวิสุรานีสาตาวสุรากูน่าเลยจ้าเราเมื่อไอ้เคกาสาตาวดีอะกูเคลูสิมชาเลยดารุปิซีเรมาต้องหาวุ่นโอเคเนสเซซีเดียบเชื่อว่าลูรีฮะอันนี้เคเนฮาราปีวาเลยสาสารีกูสาตาวยาเลยชีกามชุดเด็กกระสุนเนี่ย
ก็จะเอาตัวเปลี่ยนเลยตัวเลยสุดรอเสียบีรอตัวก็ได้แบบเพื่อนมาเลยก็เกณฑ์สุดเลยเขาก็รอเกณฑ์สุดรับปัญญาชีรู้เลยพิสิบอเลยไอ้รอปีเนี่ยเกณฑ์เนี่ยปีบอมาเกณฑ์เนี่ยยี่เลยสุดเลยกิสาวเดินทางไปรอเที่ยวสองวันพบญาติยังหาด่าหาเนี่ยปัญญาเรื่องเอ็มดันจีได้เลยคิดปัญญาชีรู้เลยคิดกูยิ่งสุดเลยลูกตาข้าตัวเปลี่ยนมาเลยถ้าพี่เองก็คลิ้งเลยชิดสบายคิดก็รอปากูยิ่งเหมือนเดิมเลยสุดรอถ้าก็รอเลยคลิ้งเลยเ
ကျွန်တော်တို့ကကစုံလို့အလွယ်ခေါ်နေကြတဲ့အရာကိုတကယ်တပ်ပေါ်မှာဟာဘလို့ရေးရတယ်လို့သိစေခြင်းတို့ကာကြီးနဲ့ချားတဲ့နေရာမှာကစုံကို စာခွဲတန်ထွက်ပြီးမဲ့စာလုံးနဲ့ရေးရတဲ့ဆိုတာကအစတကယ်ကိုကာကြီးတစ်လုံးနဲ့လားနားငယ်အသက်ပါသေးလားဆိုတာကိုပါသိအောင်လို့သင်ကြားရတယ်လို့တကယ်မူရင်းမှာအဆိုရှိပါတယ်အဲ့လိုပဲကညစ်ဆိုတဲ့အရာမှာလဲကညစ်ဟာနောက်ပိုင်းခေတ်မှာအကွယ်ပြောက်သွားပါပြီအကွယ်ပြောက်သွားတဲ့အခါမှာကြောက်တဲ့ဘုံနဲ့ကြောက်တန်နဲ့ရေးရတဲ့ခေတ်မှာကညစ်အကြောင်းကိုသိပါတယ်ဆိုလိုတာကတော့ပေပေါ်မှာရေးရတဲ
ကျွန်တော်တို့ရေရွကြည့်ပါခလေးခလေးနဲ့ကျွန်တော်တို့ခေါ်ကြတာဟုတ်ခလေးလို့ခေါ်ကြတဲ့အခါမှာခါခွေးနဲ့ရေးတယ်လို့သင်မှားစရာရှိပါတယ်တချို့အားဒါကြောင့်မလို့ခလေးတွေကြောင့်ပြောပြီးဆိုလို့ရှိရင်ခါခွေးနဲ့ရေးကြတဲ့အခါတပ်ပုံမှားပြီပေါ့အဲဒါကြောင့်တပ်ပုံမှားရအောင်ကာကြီးနဲ့ရေးမှမှန်တယ်လို့နားလည်အောင်ကကလေးငယ်စစ်ဆေးပဲလို့သင်ရတယ်လို့အဲ့လိုသင်ရုံးနဲ့နိစ္စနားလည်တဲ့သူတွ
ตัวเองสาบยาสีลาบาบีถ้าหาไอ้คลีรีตัวจีจ้าตัวเตยมุสีบาร์เลยไอ้ลูกบาบ์เองจันรูปเยาว์มากันนั้นจ้างกูเบี้ยมากันเงี้ยจ้างกูจีเนี่ยกันเงี้ยฮะกันนั้นสุดยอดตระวาบุพยดุนนั่งส่งเรากันนั้นติดชาสุราเลยที่ลูกเว็บป้อมอะไรสุราบุตีเอาลูกกันเงี้ยเนี่ยเต็มอะไรน้าเอเยจีเดชชีบาร์เลยจันรูปเยนโอมาป้าปลูกเรียนไปเยสิงานีป้าปลาลองดูนีน้าวูจ้างไรดาบุมามีจ้าวมาบ้า อะไรกันนี่พี่รู้ป้าก็ตัวเล็กสุดรู้ป้าปลุยมุกกูโฟโต้สุดพี่รู้แต่เขี้ยจ้องอะไรบ้างเลยอะไรมาหาแต่งหน้าเรียสีลงยิ่งเยอะด้วยแต่งหน้าต้องมีพี่เด็กปลาลูกเต็มปีนี่เดียวหาบ้าเจ้าบุลุบลุยอีกอย่างเวลาอะไรเลยลูกแต่สุกอะไรนาวดีนาวดาวเจ้าจ้าบ้างเลยแต่แกรู้จันรู้น่าเลยอะมาปลุยรู้ปากกันมีรู้ปลาเลรู้สุดาหาป้าตานชิบิเม่แต่ช่องเงินป้าเรื่องสุดรู้ตีเจนี่รู้ปลุยกูสโลมามาเอาลูกป้าปลุยมุกกูโฟโต้สุดรู้
mah kesal ini, sumpah yo ni sura, adi apa yang malay? Kehero tuga on sura kaya ni mah titi tiela nangeta la sura bo ti awlu, selalu mau ni bo tinjai ni cenderuga, cahinu tuli yunai badi sura apa itu cenderuga ni cajale kama, supau biro lawa me, makhu maka lawa me sura, ene ane tapi ane lawa me sura kisahu nyusu ene, adi adi bengyo kau jawa eh, dahha. Makaunglah sura cenderu tu bodoh jam awa kau mana? Adi jiwaje kau kau cilah awa, kau biro pada jangan awa. Padu sura dia boleh, dekai muiyeh mah, tasari ye muiyeh jitu ye jiwaje kapale, po dua dua dekai jangan apaale. Adi abadego nata awa keliriga, bahariga yongjaya mana? Cenderu sanseti niilo kemare, bajang le sura tasari ha keliru bo, jizo ado taya musi lelo cenderu yongjiro ba.
ตัวเราเองเนี่ยแสดงน่าเสียมากเป็นบ้าสามมาเชนกุศลนิยมเรื่องมาเมียเนี่ยตัวมีใจมีสิ่งเปลี่ยนไปเลยคุณผู้ชมมาเราดิฉันมาแล้วนะสักกูยังนี่ก็ยังงูมิวยูโรเข้ามาเจ็บปากเกเรแต่จีสับเป็นปัญญาชนิยมกูตัวเราเองเนี่ยแค่นั้นมาปุจจุจีเอาอุกิญงกว่าแท้จริงก็รอเกเรด้วยสับเป็นไต้หวันนั่งเองลูกชายดูดีจ้าเลยมาไม่เนี่ยแต่จะจังสามมาเชนเต็มยาทาวร์เนี่ย ยังขนาดลูกมาว่าเยลาตุรมาวอีกเรื่องดิฉันมาล้านนักศึกษาเวนิกายังงงอยู่ยูโรเข้ามาแต่จีสับเป็นปัญญาชนิดกูปูโจกรอเลยขนาดเจ็บบาปีโลกเข้าไปอารมณ์ที่บีเรดายที่เบโกปูโจจีฮองขึ้นอยู่แต่ยังกรอขังเกลูนั่งยังยืนในเบมาโยสับเป็นในเบมาว่าสุสุเนียนวิพันธ์นี้ทับบอลาเข้าไปเลยที่ดูเท่านั้นยี่จีเกฮองปูโจจีขึ้นอยู่ยูโรเข้ามาก็แต่จีสับเป็นปัญญาชนิดปูโจเบมา แต่ยังนี่ละตัวเลี้ยงเลยสายเสียชัวร์แค่นั้นกูไม่ได้ยอดดอกเบี้ยเสียเปลี่ยนตัวแกจะไปสายเสียมองตัวก็อับอายเว้นสายเสียบอกมึงยังมีอะไรตัวเจ้าท้องเท่ามาตีแค่อะไรเดียวนั่งยังนี่ทำไมเนี่ยเจ้าหน้าที่ดูดูเลยตีจีเปียเสียมีตาจูบวารีก็มองก็มาพี่แค่อะไรสุดเลยตีก็เรียนเลยนู้นท่าลาราจะมาพี่เดือดรู้สู้บาร์เลยชูมันเตะเอาละไหนเนี่ยน้ำมันเจ้าแต่จีสายเสียจะชัวร์ก็เลยใส่สู้มันสู้เนี่ยก็รู้กันพี่สี่ดีกว่าดีนี่ลามาปูบ้
สายเสียอัตงานนี่เข้าทัดได้จังสายยี่วีออนไลน์มาเต็งเงียจ้าวเลยซึ่งสายเสียมิวเซจจังจ้าก้องจ้าฮาวกูไม่กูนายงานเลยมีดีจังเนี่ยลูดัดดูกูกระโดดเข้าปุ๊กกูเพื่อจะมาเจียงลีนเฮงสูบีสายก้าตุ้งยี่ก้องงานนี่ออนไลน์มาเย็ดเต็งเข้าไปเลยงาดูสูดงานรอจะเท่าไรจะห้องกูกระโดดเข้าได้วันนี้จะอุปโภคเมืองดิ่งกูสาบีตายวันนายงานยี่ตายวันเนี่ยปีดูดิโชก้ายิ่งยิ่งทันเดือนวีบันเจ็ดเดือนส่งชาเข้าจ้าละวะ ยูวีบันเจ็ดเดือนนั้นเจ้าอุปโภคเมืองดิ่งอันนี้เนี่ยเลยคู่รูปยังมีเส้นตรงยังเข้าอยู่บ้างทีนี้อามาคู่ใช่ไหมจันโอกาวันนี้เจ้าบ้างคู่เขียนยังหาตามันเอเยดาเดียวบ้างตู้เจ้าจันโอกูเรียนเล่าถึงเรื่องมาลุงเอ๋บัวกูสังอันนี้เล่าสิริเขียร์เลยจับไปแม่ดีชินีมาจันโอรู้ฮะต้องเลือดทาวีต้องยังนี่บุมันรู้เอ้าบ้างจันโอรู้ว่าสิ่งสิ่งนั้นจันโอรู้เอ็มยูดาเป็นเลือดเต็มใจด้วยอากาศเดียร์รู้มีชีวิตสูงเลยเช่นนี้บุ จันโอรู้เป็นการเส้นเส้นเล่นๆพิจารณาในมุมเวลูบาร์เลยที่บอมามูดีบีงาดูการ์ดลงในเนี่ยเช่นนี้คู่กูยาวหนีบีงาดูกูจะเช่นงาอันยูมิวดูข้าวไปกันเลยดูเลยงาดูเอ็มมีด้าจูเลยงาดูเอ็มบัวกูพิเศษกันเลยดูเลยกูแล้วต้องพิจารณาสูเลยเส้นมีมันทาร์เวเอร่าเลยอารมณ์กูเต็มมุ่งเชื่อบุจูดายมาว่าสูบีพิจารณาเข้าไปอุปโภคเมืองดิ่งแบบกับตัวราจิมุกูที่มาพิวาบีเมตถ้าเป็นการน่าจินโดดาทุนในจารีดูเลยกูเลยสานานาเลยพิจารณามาบังงาดู อารมณ์ฮะตามันปุโรหิตดูดารีพิจารณาด้วยปุโรหิตดูไปตุยข้อขันธ์จามาวะบอกว่าดีพิจารณาจะอัตติวิอเมียจีสิดีพิจารณาเรื่องหัวละนับวินังเองลูกดาสายยี่จาระฮะเตียอาทุนีรามหูเดือดด้วยสิขันธ์จามาเวบาเวพิพิตบอราจีอาเมลูตพัตตะสงเชตดาฮาเลอเมียจีนินาขันธ์จาเขียดูดีกูกูจินสัตเตียมัทธายาอยากตัวไหนมาเรื่องอะไรดูยังงูไหนวันนี้จะเอาลูกสาวเนี่ยไปเดบี อันนี้บารีเอ็ปย่อยสบุญสิ่งดูดาวดาวมีเงาเต็มมองเชื่อสุราปกุยยาอาการไม่ใช่จริงอุดาสโลนี้เพื่อบีทีมองกรีสไม่ยาสิดีเรนังเงามาวันนี้จะอุปโภคเมืองได้เงินเนี่ยตัวเอ็ปยูมูอันนี้ทายนุ่งกูเทนเดนเดนเอ็ปยูมูสังเวียนเดนเอลูคุกิสันเนี่ยปัตตาบีมาเช้าเช้าเบียวจ้าตัวเขวายดีพี่เจ้ากูต้องยังยาร์เรนังเงี้ยตายวันสาบีตายวันเนี่ยปีดูเรียตั้งกูน่าท้องจีโร่ประมาณเช่นนี้เนี่ยเจ้าหน้าปีดูเรียบอกว่าบ่มีอะไรกูจะซีดีกันดูมู จริงอยู่เลือดกระโหลกแห่งบุ๋มไทยแดนดูนี่เนี่ยตั้งมาจากเดิมสายเสียสิสิสับไปตั้งมาสิสิมาหูเดือดด้วยสายเสียลุตั้งมาบีกระโหลกแห่งบุ๋มไทยแดนดูลุวิบันยาเราตุยยาวเลยสายเสียสุราเปรูปกุญญูโคสุราเลยเจ็ดแดนตัวนี้สาวยี่เรดูเหมือนมีวัสดุจากสายเรดูเปลี่ยนมีอุดเดจจากสายเรดูยูดงจากเวรมันจะริสันย์จากยีดาบิวจูดูยูเชียนมันน่ามันมีด้วยกูเอ็นดับยูโลเด เอ็นดับยูดมาเรื่องเลยสายเสียลูกข้อสูนัยมาสูบีไม่ได้อาศัยแล้วเลยนั่งเรื่องมาอย่างงั้นรูปยังมานั่งเงามาว่ากูจะเอางูเชื่อรู้สายเสียที่เอาอย่างกูยี่ใครเนี่ยเสรีรีสีบาร์เลยไอ้รูเสรีนิวเรื่องเลยสายเสียลูกตั้งมาลูไม่ยานัยมาว่าภาษาบีชัดตั้งมุมมาเลยไม่ใช่ภาษาบีวันจะมาเลยไม่พูดลงว่าอนุปยาพันธุ์มุมมาเลยไม่ยานัยเนี่ยดูเรื่องเลยสายเสียลูกไม่ข้อสูนัยมาว่ากูภาษาอังกฤษได้แต่ยังไม่เท่าเนี่ยนายสาวโอโอ้กูทบี
ကိုကိုကိုစာရေးဆရာတယောက်ပါလို့လေကိုဖတာကိုပြန်ပြီးတတ်မှတ်လို့လေမရနိုင်ပါဘူးစာရေးဆရာဟုံးမဟုတ်ဆိုတာစာဖတ်ပြိဿနဲ့စာပေပညာရှင်တွေကတတ်မှတ်ရမယ်တတ်မှတ်ချက်တစ်ခုပါငါတို့အခုဖြစ်ပြတွေကိုပြန်ပြီးတုံးသက်ခြင်းရင်တဝေကရရွယ်ရတရားတော်ဘုရားအဘတော်ဆင်ញံတုံးသက်မိပါတယ်တရားတော်မှာကောင်းမှုကိုလုပ်ရင်ကောင်းတာကိုခံစားရမယ်မကောင်းမှုကိုလုပ်ရင်မကောင်းတာကိုခံစားရမယ်လို့ဆိုထား
Nedavan Lala, Nitai Nama Fidalu. Bumagona, Lokain, Go the Mayang Lema Gome, Go Go Rine, Go Swim, Utajinile, Lubo Lema, Ting and Yame Surabuabe. Eva Lugli, Mene Dilu Pijetrigo, Tinganza, you be a Tessin Nitayade, Lubua, Kanada, Dodo Rima. Alongo, say Gonsi than Atava, to the Babo, Beroma, 90 senior, Mabumi Zibane. Go the Mayang, go locate Muke Sariga, Songche, Belime, Surajan, the Ribe. ကျင်းပဆောင်းပါရှင်မခင်မျိုးတွေရေးသားတင်ပြတဲ့လူမှုစီးပွားနဲ့လေယာကဏအစီအစဉ်ဖြစ်ပါတယ်အခုတစ်ပတ်မှာတော့တင်းစီလေယာမြေပြဿနာဖြေရှင်းရမှာသက်ဆိုင်ရာအစိုးရရဲ့အရေးအချင်းစွမ်းဆောင်ရေးအပေါ်အဓိကမူတည်နေတဲ့အကြောင်းဆွေးနွေးတင်ပြထားပါတယ်ရှင် မင်္ဂလာပါရှင်ဒီတစ်ပတ်မှာတိုင်းဆက်လေယာဉ်မြေပြဿနာကိုဖြေရှင်းရမှာသက်ဆိုင်ရာအစိုးရရဲ့အရေးအချင်းစွမ်းဆောင်ရေးဘော်အဓိကမူတည်နေတဲ့အကြောင်းဆွေးနွေးသွားပါမယ်တောင်သူတွေရဲ့ဘဝရည်ရွယ်လောက်ကန်စားတောင့်နေတဲ့လေယာဉ်မြေတွေဟာမတရားသိမ့်ပိုက်ခံရတာတွေကြောင့်ခြေစလုံးအိမ်နိုင်ဘဝနဲ့ကြုံရကြပန်းလောက်ကန်စားတောင့်နေရသူတွေလည်းရှိပါတယ်တချို့လေ ဖြစ်ပါတယ်။တချို့တောင်သူတွေဆိုရင်ကျူးကျော်သူဖြစ်ထောင်ကျနေတာတွေစတဲ့လယ်အမြေပြဿနာတွေဟာဒီနယ်နဲ့တိုင်းဆက်လေးခုလုံးမှာရှိနေတဲ့အတွက်အတော်ကြီးမားတဲ့ပြဿနာတစ်ခုဖြစ်ရှိနေပါတယ်။လက်ရှိအစိုးရအနေနဲ့တိုင်းဆက်လယ်အမြေပြဿနာကိုဖြေရှင်းရမှာတာဝန်ယူခဲ့တဲ့သုံးနှစ်တာအတွင်းဖြေရှင်းနိုင်ခဲ့တယ်ဆိုတဲ့ပမာဏမျိုးကိုရောက်မလာတာ တွေ့ရပါတယ်။ဒါကြောင့်တောင်သူတွေဟာငါတို့လယ်တွေတော့ပြန်မရနိုင်တော့ပါဘူးလို့အထင်ရှိလာသူတွေရှိသလိုလယ်မဲ့ရမဲ့နဲ့ဟိုကက်နေရဒီကက်နေရတောင်သူတွေကြပြန်တော့အေးအေးဆေးဆေးတောင်းလို့ရမယ်အနေထားမျိုးနဲ့စာရင်ထုံထုံတိုက်ပွဲလုပ်မယ်ဆန္ဒပြမှာရမယ်ဆိုတာမျိုးတွေစတဲ့ကောင်းတဲ့အမြင်တွေကျော်ပါလာတာတွေ့ရပါတယ်။တောင်သူတွေအတွက်မြေတွေပြန်ရအောင်စီစဉ်နိုင်တဲ့အစိုးရဘက်ကကြည့်ရင်လေ
ไม่ยันไหนมูเอเอเซเซมาเชื่อไหมสุดลูกพี่นี่ว่าเลยแต่สั่งเลี้ยงมีเป็ดนาดีเชื่อเชื่อไหนมูตำรากาอาศัยในเชื่อบ้าเชื่อดีแท้ทุกท่าว่าเลยเลี้ยงมีกิจสารีเชื่อเชื่อยามาหมู่ว่าเราจะคู่เรียบมาที่กามูดีมูไม่ใช่เว้ยส่วนใหญ่ส่วนสั่งยินเลยแต่สั่งเนี่ยสุดเลยจ้างกูที่เราสุดใจนะตั้งนู่นเลยมาตั้งมากาตัวเยี่ยมกูจะยังกา คุณรู้เยอะไปเลยนี่ไม่ได้ยังไงเชื่อเชื่อละมัวอะไรนี่เนี่ยยี่เป็นไฟน้ำผู้บังคับยังอุตส่าห์สู้ยาวเลสี่สู้ยาวอุ้ยยี่มัวอะไรแทบจะไม่เอาเสียงกันน้องอยู่แบบเชื่อเชื่อหนึ่งว่าถ้าก็พี่ว่าแบบเนี้ยดีกว่าถ้าหัวใจใกล้ใกล้เชื่อเชื่อเนี่ยสู้ยาวยันยาวยี่ตัวเนี่ยเลยไฟมาเลยถ้าหัวสู้ยาวเนี่ยตีเสียงต้องได้ดีสองเอ็ดมาเลยอุบมาแบบมันเลยไม่รู้อะไรน่าดียังคงเนี่ยเป็นชอบยังไง ยี่สิบเจ็ดสิบมาเชื่อชินลุยอ่ะที่มัวอะไรได้มาสองเยลูกเจ็ดนาจีอ่ะกูเลี้ยงใช่ไหมเด็กแกกูพี่บ้านเดียวแต่ป้ากวาดลูกเสร็จที่นี่ชินลากันเด็กแกแค่เจ็ดเดียวเองนะที่ลูกนี่ทำยังมาสู้ยานี่เนี่ยจะเป็นตาตาไกลด้วยบีมูลาดาวนูเรลเทเลี้ยงยี่เดียวเจ้ากูเจ้าอาเมสูเรสี่สิบนี่เนี่ยลูกสาวเปียบูรูบ้าเมกูเลยยี่อาเจ็ดนาดีเนี่ยเป็นตาบีนั่งสกุลนั่งแสดงมาเบ้มันเลยได้ ที่อุ้มลุยมิวยังงงอยู่มาตั้งตัวเรียเลี้ยมีอีกะง่ายจะมางายกะตา
ใส่เบี้ยวเกเรเนี่ยติงเกเรติงอภัยกะตองดูเรียใส่ขึ้นในเนี่ยเตเรกูแบบพูเนี่ยพิเศษบีเชิงช่างมูเรจ้าเจ้าหน้าอีหลานเลี้ยงนี่กะยงยิ่งสังขมูเรพิบัวเกบาร์เองนั่นท่าเสียดีจังมาต้องเสนอต้องเสียดีกะสกายดังกับลุงยูเนี่ยมาแต่ไม่รู้กันนี่อามิสิจะจ้าใส่ยงที่สาวผู้ติงเสียท่าเรเลี้ยงยี่กะจะทำยอบยาบุมูลาตองดูเรกะสนามยาเกบาร์เอง เกี่ยวรีดายวิสามยุนเนี่ยมาเลยตั้งดูรีไปเลียนเนี่ยอุ้ยฉันยี่อีกาเลียขังกูน้าตั้งใจเสถานาจูกาพอเดินส่งด้วยติงเก็บไปเมื่อสิแม่งยังกางเทมาพอราจาวปีกันเรื่องน้าส่งไปกาติงเสกันยี่รีแม่เนี่ยมีเชื่อเชื่อไปยี่ด้วยวิสามยุนเนี่ยมาเรื่องสารชินเลยเมื่อปิวโลกเขวะเองทีนี้มาเราโดนนี่เนี่ยติงเสกมีอะไรกูยังไปบุ เช่นเลยชาพูเม่เจียมพิวเม่ไต่ตัวเม่และสิ่งกรรมดีเรนนี่เนี่ยเลยเลี้ยมีพิจารณาเรื่องกูเสื่อเม่ต้องได้เฉลี่ยยี่ปีสูญสิทธิ์ที่อะไรเว่ชีบะเม่ตั้งตัวยี่สังยาดูเร่ตั้งยี่พ่อเรื่องเลยตั้งเสกันเลี้ยมีพิจารณาเรื่องด้วยเจียมเปย์ยงตาป้ายบะเม่ป้าวินส่งเสียบังเว่ไม่ชีบะบุยี่อะไรกูมูลาตั้งดูเรื่องแต่แค่เลือดเว่เจียมเปย์เอา สังเกตเห็นไหมที่การดาวน์ชีดากันสุยาเบ็ดชุดเดสุรากูเชื่อเสียงยังยังยังเนี่ยเป็นเรื่องรูปแบบสีมาลายมีอะไรดาวน์กันกูตั้งในวันกันกูรู้เยอะแบบเองพอเจ้าดีจริงจริงกันดีเบียกันดีขึ้นเลยมาที่การเราสุยาดาวน์ชีดไปมาอู้เจ้าอะไรนั่นไปหมดเนาะที่เราดูสุยาเยอะสุยาดังเงี้ยดีเนี่ยสุยาเยอะไอ้ที่มาเด็กๆรู้รูปผู้รู้อะไรสุยาดังเงี้ยดีเนี่ยสุยาเยอะดูยังไงเจ้าเรื่องกู จงดูเนี่ยก็ใช่ยาดีใจเงี้ยดีเนี่ยสุยาทำเวชีดูเลยอ่ะเจ้าบ่งก้าวหน้าดีมีเงี้ยมีการพิจารณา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 ดูเจ้าบ่งก้าวหน้ากูตัวมาลุ้นเองเจ้าบ่งก้าวหน้ากูดีจริงเงี้ยเลยลงไว้ชีดีกูมีดีนะตัวเนี่ยปัจจุบันเที่ยวบินมีดีนี่ตัวเจ้าบ่งยังก้าวเองเพราะฉะนั้นเลยต้องพิมพ์มาสีก้าวสีไหมมาลุ้นเราดีลงไว้เชียงวิชีดีพัฒนาการเนี่ยลูกไปงูชีดีเท่าไหร่ก็ได้ดูดูมาเชียงเลยที่วิศวะสีก้าวสีแต่เงี้
ตัวเองได้ไม่เป็นเนี่ยสุดยอดดาวน์ชิวเดียดีเนี่ยคุณเป็นเจ้าของกาวดานเนี่ยมันกาวดานชาเลยมาที่พี่ชาชาเสียหน้าไปว่ามันเนี่ยนี่จะเอาลูกผู้ดูเด็กพี่เชื่อลูกผู้ดูเด็กแต่พี่เราต้องสู้ยาวอ๋อที่ได้ไม่เป็นสู้ยาวที่เด็กลูกผู้ดูเด็กน้องดีก็เจ้าจังตาจังที่เนี่ยได้ที่จะยืดเย่เลเซ่ใส่ยูยี่วันยืดเด็กตั้งแต่ยาแม่สันน่ะเนี่ยมีที่ที่มาชินเด็กตัวดอกกุศลเรนนี่เนี่ยลูกกว่างเงาดูเรนเนี่ยเลี้ยงแม่บั
ဒီနေ့ကျွန်တော်တို့ရဲ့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 ဒီနေ့ကျွန်တ
she don't need it, she no not it. Type in the law. Nyanlan, I may chip by down. Then Pia lay about it. Yes, who demarish him? Demar, can you do it? Kusala Nasa Yamaga, Yoshin Dilson, Lucian or Momentane, Puadari season tested, a two mil nozo viade, a tenth Zalan season Pibare, Dibama, Sium Boma, Mio Gijin, season of Nasa Yamaga. มาเปล่าอยู่เฉยๆอยู่กระเดียวถ้าองค์เทพมันไม่เส้นไหนแล้วเปล่าอยู่ยีไปเลยดาเวกว่าคุณมังงูไหนเวสิได้ดาเวฮะตัวดูลุงยาเราไงเป็นแต่ไหนมาไม่เลยกว่าลุงมาว่าจะยิ้มแต่ไหนอ๋อ
ถ้าจะเอาชีวิตไปยาลาลีกว่าเด็กนี่ตาอุตส่าห์ทะเลนี่นี่โยมยาเดี๋ยวยาสาอุตส่าห์ทะเลนี่ไอ้ยาเนี่ยนี่ช่างว่าไม่รู้โอ้ดูยาเลยเช้าไหมมาเข้าสวยเด็กทุกข์ขมยาวาลาโน เนี่ยเนี่ยเรื่องมันชีโร่แล้วอืมมาดูข้างล่างเนี่ยมันดีแล้วเนาะฮ่าเสียเลยเจ้าเลยด่าด่าด่าว่าบีบ่ะด่าอุ้งเท้าบุ๋มเมียหูจะเคยดูดีจะเคยดูลุ่มนี่ลุ่มไม่ไม่ไม่บีทักเลย นั่นนั่นทำไมฮ่าฮ่าอะไรทำเนี่ยเช่นเช่นเนี่ยดูเช่นเนี่ยเช่นเนี่ยดาวช่องเมียเลยเอ๊ะถ้าอะไรก็เนี่ยขึ้นเงาเลยทั้งยามชิวเอ๊ะหลงงานเลยกว่าดูนาฬิกาเราเงามันดีด้านเนี่ยไทยไทยกงเล่ดองเกี้ยดูเอาลงมาเป็นนี่นี่โอ้โหมาอภารีเดียวคงแน่บอกเอ๊ะนี่ดาวตัวเดียวอะไรกูไม่นี่บาร์ดีเสียบยา ตัวเปียวมันดีกว่าเนี่ยเปียวเปียวยังมาบ่เนี่ยอู้มามาดูว่าคงแน่บ่ไม่เอ้ยอารุสาเย่ท่าเราโอ้ตาสาเวลีกว่าตัวใช้มันดีในลูกเล่นนี่ละพี่มาบ่ปูดินสาบกว่าเนี่ยเนี่ยคนเราหน้าเราตัวเบี้ยคงมาทุบดินท่าเรา เออเราตัวเปลี่ยวกว่าทุกปีเอาชาได้มาไทยนู่นยาเราบ่เขาจะมันโอ้โหเด้อเออตัวเปลี่ยวอะไรเด้อพ่อเนี่ยเชียร์เนี่ยพูดลุงเนี่ยจะทำยังไงวะโยล่ะอืมเชียร์เชียร์ ที่เราไม่บาปเลยล่ะเลยบาปอะไรมาเนี่ยจ้าตู้ตู้ลูน่าลาลาลามาหมดเลยเนี่ยอุ้งขาดเลยเอาช้าไม่เป็นไรมึงเลยดิเลดานลูกช้าช้าเลยบารุกว่าลูกมิวมิวสิอัตรีรีโปเทียร์ใหญ่ อุดัยที่มาจีนเจ้าเนี่ยนะอืมอุดัยเจ้าขอนี่จะเจ้าอะไรอืมเออโอเคเจ้าไม่จีนมาที่ไปเจ้าเลยไม่รู้ยังล่ะเออไม่ไม่เอาเสียฮอบีฮอบีใครจะมีการจ้างมึงวะที่ยังไม่เสียจ้างบ่ ออดีวเลยทุกอย่างก็โอ้โหโอ้โหบาร์เลยตัวยี่ได้ยาวเลยอ่ะอ๋อยังไม่ได้ยาวเนาะคนนี้เนี่ยตัวบีจะเช่นใดอาจารย์ไม่ใช่เนาะดูน่ามันเลยใช่ไหมเดินทางไปดูเนี่ยสิ่งที่ปุ่มยังไม่ใช่เช่นนั้นเดี๋ยวตีละดูน่ายี่จีรู้ตัวเนาะโอ้โหโอ้โหแกว่าเสียดี ที่สองอ่ะตัวเราเก่าหน้าเบียร์เนาะเราเนี่ยสุดาเจ้าเสียงยืนเดือดเดียวลุยอะไรฮักเงาป่ะอาข้างอะไรน่ารู้เปล่ารู้การเงินสูเลยอาเก่าตาเลยที่จ่าเลยเอ้ากูอะไรลดท่าที่เอ้ยเสียงนี่รับไปไม่ตีอ่ะทุกคู่สูเลยตัดที่เสียงนี่เด่นนี่อะไรล่ะเอาไม่อะไรดอกฮักป่ะเอากระสังเนาะ เราเราพี่ว่ามันนี่เนี่ยเอาแต่สาวมาเนี่ยรู้ว่าดิเงี้ยงูยังนี่ตลาดเชียร์เลยลูน่าก็เลยเจ็บใจนี่ละเว้ยกระเด็นตะลุ่มมาในยาวท้าลูท้ากระเด็นจ้ามาคงได้เลยเสบีลูน่าท้าลูท้าเนี่ยที่จ่าเลยหูเบกาโอที่เบกาโออเมริงเงี้ยบุตรจ้าเนี่ยละเว้ยดออเมริงตะมือเลยเคยเป็นบุญยาเก่าแต่มาเล่าดูรู้
แต่ว่าเปลี่ยนดีกว่าเนี่ยกลายเป็นขายอะไรแค่เดียวองค์เลยเข้าไปเลยลูนารีอะไรดีเสียงวะเล่นเดนี่ละโอ้โหดีเสียงวะเคยเสียงดาวอัตตาเป็นลูกเดชเสียงกูยังไม่ละมีอะไรปะท่านเนี่ยยังไม่เอฟเฟลเคยเสียงอะไรเนาะพาพิดาเลย เดี๋ยวมาเจ้าเตลูลีดอจะมาดูกันเนี่ยอะไรล่ะเสียงต้องยังอะไรอืมลูกพี่ด่าเลยพัฒนาเราขยายมีว่าทุกเสียงอยู่อาโก้จะจีดว่าเต็นอาบอดอเชื่อกันเล็กน้อยอะอาเต้สีพงน่าสูบีแต่พักกูเรนี่แต่ตาเดลูชีรอพี่เสียงอะไรบ่เออกูเนี่ยเล็กใหญ่ก็อยู่ อาสาก็มาเว้ยโยกาก็เปลี่ยนท่าเนี่ยจะดีกว่าเนี่ยแต่ที่พี่ตัวเราเป็นว่าดูยี่โอ้ที่มาเนี่ยจะมาเรามีว่าเสียงเว้ยที่ยารับบ่อาเปียตัวเราสูรลูนาโอยังคบกันเลยมาเช่นไหนมุลีอยู่ว่าเสียวันนี้เลยจูดาคุยจาราบะเว้ยถ้าเป็นแม่ก็ดีอยากมาสู้เสียวากันมาลงเราต่อเราสู้ที่เสียงเว้ยเต็มพบเชื่อราบะเช่น ถ้าสุดยอดมาโยกะมันอุติอะไรสุวารอเข้าใจเข้าใจถ้าเราเห็นกูท่าเรศีรษะวิกาเต้ากูท่าเราสุโรเลดว่าดีเลยน้องมาพี่มาบอกว่าเราคุยอืมพี่มาก็กริยาสูพี่ยังเชื่อสูสีรักกูตัวดีรับบริกูได้ตัวสิ่งนั้นอะไรวะโอ้ไม่อะไรบุษย์ ตัวอยู่ใครน่าจะลาวีคู่ที่เดียวไม่ยอมดีบ่าวเจ้าเสียใจรู้สิลาบุวีเนาะยี่จีรู้ว่าที่พี่ยามะพี่บอกมูดีบีอุลี่ยโยกะชินิกุส่งเขียนมาคู่อ่ะคุยวิสุเอเมคุยเจ้ามูดีบีละเจ้าลูกจังนี่ละสุดาที่พี่บอกมามูดีนี่รู้ว่าเสียชาวาเสียเย่พี่ยายาจีจันโนปุขัยเลยบ่าวเม ที่เราจะเอาไว้ที่ที่เดียวกันโอ้ยแต่คนนี้มาเป็นลูกได้กวนเงี้ยเลยสุดาจ้าไม่บอกไม่เอาที่ก่อนเสียใจตัวสิ่งต่างๆจาระงามพิโรลูกว่าตัวสิ่งผู้ตั้งสิยาเลยเวทีอะไรที่เราจาระเลยผู้อาการนี่เลยจะน่าอีเดียอภัยอยู่สูบีเมนตัวอะไรจ้า กูอาก็นี่เลยเดินหน้าอีเดียอภัยอยู่สูบีเมนตัวอะไรจ้าอากูเลี้ยงหน้าอีทูนี่บีไม่เบลตัวอีทูนี่มามาดีจ้าไอ้ยี่จีเนี่ยกว่าที่พี่อุสังนี่จ้าเฮ้ยลูกเบลมาตัวอิมพงไอ้ที่ลาทุกเดือนเบลเบลเราเอี้ยมยาเลยสูอูรุไล่ไล่อะไม่บอกยี่จ้านี่จ้าเว้ยไอ้พี่เบลเนี่ยมาจูบยองโดนี่จ้ามีเงาโง่มาตรงเฮ้ยกูเสียใจอะ รู้เปล่าเมียเมียกูเนี่ยกูไทยซ้อนั่นเป็นคนตัวอยู่สายเอ็คโคปีราเล่ากันรอแต่เล่าจะเดียวจะไม่ใช่บาบัวดีไหมกูได้ยินได้ถ้าเมียมาดีเปล่าแต่สิ่งเอ็งกูไม่ใช่ละเท่ก็โอเปร่หูนั่นแหละกูก็ว่าจะยุ่งอะไรที่เราโกโก้เลยตัวยาเราไป ดีใจเลยสาวๆมาบาบอยอะไรเนี่ยแท้ๆเลยสาวๆเจ้าตัวลูกเจ้าเจ้าแทนเนี่ยดูเนี่ยเงี้ยบ่นี่ละแค่มีแค่เนี้ยลูกเจ้าเนี่ยเด้อเชียร์ยาไม่เนี่ยลูกแค่บ้ากว่าอุดัยเจ้าที่ยาอะไรกันอ๋อยาบาบีเสียยาบาบีคู่เวียร์อะไรเสียยี่เจ้าเสียสีปูไข่ไม่รู้เรื่องนี่ละบ้าขมิ้นใช่เลยใช่เลยที่ดี ทำไมยังไม่มาเนาะเขาเก็บมาเสียวันนี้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 เอ็งจะที่ไหนวันนี้ทับบ่ะอืมอ๋อมาดูเลยว่าเอ็งเราจะมาโน่ละวะวันนี้ฮะต้องตายต้องตายก็รู้ว่ายังว่าเลยจ้ามาโน่พี่รู้ว่าละวะเพื่อนจะสิรู้วันนี้เสียงกูตัวดีกูกำลัง ทำไมใช่ยังไม่เห็นจ้ะเหรอเขาเดือดเลยที่มาละอุกงเวงทำไมใช่จะกระดิ่งมาสีดีหรือวะดูข้าบ้าไปเลยอ่ะ
กองทำไมใหญ่มาสุดตาอ่างกงมาเลยดาวตายเย่ยี่มาใช่กระดูกมะกงมาอุ้ยเอ๊ะพี่มาแล้วมะกงน่ะไม่เลยกงน่ะก็กงอุ้มมาเลยดาวตายเย่จะโดนตุ้มยาอ่ะมีโค้งเนี่ยอ่ะฟูจีอ่ะเบลล่าแต่ไหนมาเลยเนี่ยไม่ใช่อยู่แล้วมาพี่ผู้อุ้ยเช้ากูใช่ไหมเคลียร์ไรด้าดาวตายเย่ ยายเสียเพราะเสียงว่าไม่ใช่กูไม่ใช่เดี๋ยวเราไม่ใช่กูไม่ใช่กูเนี่ยตุ๊ดตาทำไมอยู่ลาลาปูพายกันเนี่ยเล็กกว่ากูจะต้องเสียยาวนี่ละเนี่ยดูดูเบี้ยวันยังไม่เจ้าว่าลุยแอมพี่นี่บ้างเนี่ยฮู้ร้อนตัวเยอะอากูเสียกันเลยไม่ใช่กูอากาอีอาเลยไม่ใช่ ดีรู้ก่อนเปิดอะไรบ้างเจ้าหน้าที่เดินเดินได้บ้างเลยขนาดไหนอ่ะดีดีดาวสุเลอุลีดูดเดิมเลยข้ามไปยักษ์คนยาวอัตตาจะยังยี่สิบจริงจ้าบีจูจ้าบีบ้างเนี่ยอัตตาเบียนก็จะยังรออุลีเต็มมาบ้างไม่ต้องกังวลเยอะบ้างเสียเองอาซาอัตตาเต้าเสียอยู่มาลาลูเรอลูเชออากูเนี่ยรับบ้างกูยิ่งรู้จักเลย อาสาสมกุญญาบ้าอากูว่าเลยเท่าไหร่อากูว่าอืมก็จะอะไรจะอุลียาเอรีจันโอ้แต่เนี่ยตัวยาที่เอกบอกมาอย่าเก็บตัวเอ้ยปุ่นเจ้ที่มาคุยเนาะตัวน้องเสกเลยตัวมาเว้ยโอ้ยกูนั่นเนี่ยนะนั่นเนี่ยนะเว้ยตัวน้องมาสักเดือนเส้นไม่สิกิละ ป้าพี่เราคงเคยยอมผ่านเลยอากูหนูยี่ปีอะไรก็ตู้เสียงกันดูปีหน่อยอ่ะกูคงจะไม่รู้หรอกบ่โอ้โหเข้าได้บ่เนี่ยอู้เลยเราดูได้ด้วยนายกูยิ้มอู้อะไรนี่ปอล่าอย่าละพี่เนี่ยอู้เลยเต็งเลยเขาหน้าอ่ะมีจุดอะไรส่งกูหนูตู้เสียงกันดูเล่าไปเลยไหมเล่าไปเลยไหม เฮ้ยนะนั่นก็คือเตียงมาเลยฮะฉันเอาเต้ามาเลยฉันเอาเต้ามาเลยอุลีเอ๋ที่กล่าวว่าไม่ยุ่งไม่กังวลเบี้ยวจริงอะไรชอบเบี้ยวอะไรบ้าฉันเอาจ่ายอะไรเต้ามาเลยเนี่ยฮึฮึโอ้ฮึอ้าวอุลีเอ๋เราไปกันเลยจ้ะ ตัวนี่เราไม่หวังอย่าเป็นเรื่องเพื่อแท้เลยนะบ้าทานุกุลเลยที่เสียกันนั่นคือเราเก่าเลยมวยเล่มวยเลยจะรู้ว่าเสียงว่าเสียงมาสุดอ่ะเนี่ยเลยอยู่ด้วยกันรู้ป่ะนี่ว่าสายทานเลยเชื่อมือยุ่ยอ่ะ อันนี้อยู่ยังขยันมีเลยเดี๋ยวเชื่อมือยุ้ยเลยอยู่ละอุลีอุลีอยู่คนเดียวจ้ะทุกคนอยู่ละแต่เสียงมันยังยี่ดีกว่าเลยถ้าเจ้าพูดได้ก็เสียงหูดีอ่ะแค่ว่าอะไรมาเชื่อเราบ่อุลีอยู่ละตัวนู้นอยู่ในใจเดี๋ยวเราแต่งงานมาเลยเดี๋ยว ผู้อิสระเส้นตัวละจะมาหรือตีวันตาละเว้ยลูกเราเดียวเสียวเส้นตัวละวันตาละบ่ต้องเย่ชาวกาเด็ดดาลูเส้นตัวละวันตาละมาหกุเพย์เอ๊ะเอริโลไปยกตัวข้าอาจารย์มาเดียวข้าเนี่ยมาไม่ใช่ตัวละสิเช่นตาละอืมงั้นดีงั้นสุ่ยพอสุดลูดีลูลูเดียวเส้นตัวไปไหม ถ้ามีน้องชายยอมลาบุญเลยมาเบี้ยวในดีบุญยังไม่เออโอ้โหพ่อป้านี่สิอ่ะเล่นเล่นเสียจูบอ่ะเด็กเสียเทมาสูเลยทำไมยังเฮียนี่อันนี้ด้วยเดียร์มันไม่ต้องมาเนื้อลูกสาวแต่ถ้าอย่างนี้เขาเดี๋ยวเดี๋ยวพี่อาบุญมีอ่ะดอกเอ็งตากระนกขวักกะยิ่งสวยอุ้ย ผู้ใดเอ็งนารีเอ๋ยีหลังอุ้ยมาเลยอันไม่กี่ตีปมหอบปลาสุดเลยสารันรีกัดทายาตัดดอกเป็นลูกยาพี่อะไรเอ็งยี่เท่ากูอันไม่กี่ตัวเลยดูดีสีนี้ลูกยีทาราบุญยามาเย่โอ้
dulu tu tidak nak bodoh, dah cari leha. Hei, tapi di mana bodoh tu dah nere durian nere, hei, tapi. Tahu hobe, oya kasu, bukan ina kuat bawa panai aji dua leh do. Tiada aro, bukan kuat bawa sah sah dek tadi kita sian doa lah berpih me. Mati lu lu dah pihnai nelu, tercium galai. Saya matang lu demi lu dah lepihnai dapatnya mai. Tapi me, mati lu lu dah soyele, dalam bahu dah nelu nama kamu, tidi jine lu dah soyeno. Usur apa ni? Tidi jine lu dah ni ya, nyai bang ya, lu nakong tegau te sama nelu, sangka kahani, hama. แต่ชาวชีชีชีเนี่ยอันนี้ว่าเองส่งโทรมาพี่ดูเจ้าเวลาทัวร์น่ารักทีนี้เลยฮึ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 ฮ
Samada Mahadava, Aga Salma Niaruanyali, Koluna, the Buyara, the pet, Turu Hada, Dota, Tiara, the pet, Matudeva, Shin. Hold it, hold it, hold it. Luna, mia, Unera Lemalula. He don't let say, please, you would be all me, how me, the Bonyamaye. I'm your Lakamari. Tamime, Luna, they are the little Luna Shinga, Lani, or Korea. Anama Luna de Agudra Dumbini, see how we are she. Two had the deal with this, you, Malave, too low, Niro. Anaga, Luri, wind your jayo. Any say I will not, he must say to any Ramani Mulare, eh? And I'm your jaro. Arabia, a junior rule of Yadi Zizimu, not of Dasinijare. นี้ซ่าရပါတော့ပိတ်တံများခင်ဗျာခြေတော်ပေါ်မှာတွေ့ကြုံဖြစ်ပြနေတဲ့နေ့စတူကအိဆာအထွေတွေကိုကြောပြီးမျောကြည့်ကြရအောင်လားတကယ်တော့ဆေးဟုံးဆိုတာလူမှုပတ်ဝန်းကျင်မှာလူသားတွေနဲ့တပ်သက်နေရတယ်လူအတိုင်းဝန်းငယ်လေးတစ်ခုဖြစ်ပါတယ်ဒီအတိုင်းဝန်းငယ်လေးမှာလူသားတွေရဲ့ဇဲလက္ခဏာလူသားတွေရဲ့ကြာရွတ်လေးနဲ့ပြည့်နေနေတာပေါ့လေဒါကြောင့် ဆင်ယုံပြုံးအဖြစ်ပြတွေကိုချက်တွင်းပြီးကြည့်မယ်ဆိုရင်ဖြင့်လောကကြီးရဲ့အဖြစ်ပြတွေနဲ့ရှင်ထိုးချင့်ချိန်နိုင်မှာပေါ့ရှင်မဟုတ်ဘူးလားဟုတ်ပါတယ်ကျွန်တော်တို့အကျိုးမျိုးနှုတ်တော်ဗျာဒီအစီအစဉ်ရဲ့ထုံးစံအတိုင်းဆေးယုံဘောကအဖြစ်ပြတွေကိုအမိမြန်မာနိုင်ငံရဲ့လက်ရှိအရေးကိစ္စတွေနဲ့ပမာပြုတ်နှိုင်းယှဉ်ကြည့်ကြပါစို့လားဗျာဇလန်းထဲမှာပါနေတဲ့ဆေးယုံဟာအ
Nanizu amyumyo twakhe bure seyong tukhu bo. Khi asasak gu phyat tan la gare, eri seyong ha, ayin soya letha ka asapyu lu, asa u haong nui gu, pyo phyat bi, asa u atitwe ne asa to ghe baare. Neshi soya ga sale saong ya khere adwe, ya gai no ato miya miya ti ti zong ghe baare. Hilo wa vete miya, jenorue mima nenge haale, dutai ya bi gaza kala ga sa abhi, Jesus ni suri ni cungke abhi me, ayin soya letha maro, Democracy sendiri guna sahaja untuk dunia ini barai. Jadi semua lepas maro demokrasi sendiri nuha, atau apa yang dah lagi dibuka, na? Sehingga masa itu adalah sini di Suria, tunggal aji di Malaysia, tunggal umusi di Jepun, asa itu hau ni boleh sebiji tunggu ni arum aje. Di luar aje, kerana memang dengan hal eh demokrasi sendiri guna, asyik hobi di tunggal ni dah mampi me. Kehawa umre seni hawa lepas bu yang yari go aku asing pepian nange masih riba. Nengaya luar caya acu acu ledwe bi atau punya zebe pibare. Dini cenderung ledwe aci gam ni malah dini go yalla gaya no hawa dia ni ama akau ni ne asatu nengama pibare. Bagi zoom ni dekala baru. Dunia ini telungu, tiada ikhaya telu.
ကျွန်တော်တို့နိုင်ငံသားတွေဟာလည်းလမ်းခုလက်ကာလမှာတော့ကြုံတွေ့ရမဲ့ဒုက္ခအဝဝကိုကြုံကျင်ကြင်ကျင်အပ်ပြီးတောင်းခံနေကြဖို့အရေးကြီးလောက်တယ်အရှင်ကလမ်းကြီးစုကိုမျိုးမျိုးဖက်ခဲ့တယ်ဆင်းရဲဝန်ထမ်းတွေဟာအခုဆိုရင်ပြောင်းလဲလာတဲ့ခေတ်စနစ်နဲ့အညီပြုပြင်ပြောင်းလဲလာကြတာကိုတွေ့လာရပါတယ်ဒီလိုပါပဲနိုင်ငံကအများစုကလည်းစနစ်ဟောင်းကအကျင့်စရိုက်တွေကိုပြောင်းလဲပြင်ဆင်
ไหนเงี้ยได้ไหมล่ะสิ่งนี้ได้บ่ดีเข้าใจบ่เช่นที่เราว่าไปแต่เบนเนี่ยนี่เราตีได้ช้าๆสองที่ยามเองลูน่าเรียจ้าร้อตีแต่ท่าดีก็ยุติใส่กูได้ยามเองแม่ลูน่าเอาเว้นอัตเวียนยาเลยคุ้ยใส่สองลูนี่ยามอยู่ก้าร้อโชว์ทวีนี่แม่จัดเต็มนี่แม่มันลงล่างมือเลยสิ่งนี้ไม่ลีไหนเงี้ยยี่มาเลยที่ใจไม่บอกเขมีอ่ะเปียเท่าสวยทุกเกตินี่อะไรไหนเงี้ยมู เปียตนาเรื่องบูรพีชินีเดมฮู้ล่ะไอ้เปียตนาเรื่องอะไรเยจีส่งกิจสารีกูอุซาบีบีกันด้วยเพื่อชินียาวะเลยมาพิมพ์ในกิจสารีกูยังลูกเนียลูกเฮ้ยชุดอ่ะเปียตนาเรื่องอุซามาเป็นไหนนะกูน่าเลยเปียจ้าบุรอลูกอับปาร์ มาชีเนี่ยชีว่าสุดจะกบมือกูจะนอนรู้ยี่มันเจ็บตั้งไหนกูยาวชีลาเกยินดอยาอาลูฮาร์ดบีนีพี่ลาวาลีมีตองโบมีเบียนเนี่ยปีเนี่ยปีมาเกษารีบ่าวเวนโปลีเซียวมาเซียวสิกันสิ่งเดียวนั่งงานมาเลยนั่งงานนาริได้นานเลยสิกันอุบลีเจ้าเวนเด็กขาดยาชีวาเลยทารีกูไล่หน้าเช่นเจ้าในมามา นายงูทุเรศเนี่ยมาไข่มาเลยเชื่อกันองค์ยิ่งกูช้าในมาวะแค่นี้เสียงอุดคุกเสียงทุเรศเนี่ยมาต้องมีอยู่ที่กันสิ่งกันกูไม่ได้รับกูจะด้วยคู่แม่ว่าแม่เจ้าลูกเจ้าสิ่งเหล่าแม่ส่วนยิ่งเชื่อกันลูกน้องกันเปียสุดลูกเปิดตัวขามาก้าวซงกูต้องยามาพบปะอุจจาระในกับดีเป็นเดียร์เลยเชื่อกันลูกเอาชุดอะไรมาเก็บไว้อดีตเนี่ยสาวเทียนในยามเองนายงานอะไรนี่เนี่ยถ้ากูเกี่ยวกับมาพี่บาร์เลย สิ่งที่อาเมอพยพมาสิ่งที่เปียอาเมโกโจมชายาบุญยาฉะนั้นเด็กหลุดมาอู่อังจิโลโกกังซาบุโกเต็ดดาบุโกดรากาลเวบีประจุดเรามาจีเนอัตตาวารีวีนังไงโลกมาเก่งเสียงป้าเบียวตัวมานังไงเอ็งนักหาตายาลาบาลามาพิบาร์ ในไงโลกมาอะไรลูกอัตตาวาดีวิอเมียปียาชินีดีดมียาในงานตาชุบฮะสิ่งไรนามูอันนี้ดีดมียาพิเศษก็เช่นนี้กูน้ำเลนในดีเดือดชุบชินีดีดมียาอันยืนดูเรียเพี้ยแค่ลูสูเรยูซาโกเมสซี่ไม่เล็กแค่บีเด็กเช่นใดเด็กเด็กเปลี่ยนบ่อยาจะสักมาดูเรื่อง ขับบ่าวดูดีสิ่งนี้ดีเดียวจันทร์รุ่งขึ้นมีในงานโนจีตีสาวยี่ลุงงานสิฮะน้องนี่จันจันนี่เอามาเป็นสุราลีกูแต่ที่เปียบเปียใจเชยุ่งบอกว่ามีอาชีพสุดเรื่องลีกูนี่ก็งกับอาส่งตะเลียบยาจีในงานดามยาอาลุงตายาดอลูบาวูอเมียนซูยาชิขันซาในจาวาจี ยูเซนเดียวสามเนี่ยจานเนี่ยพูดถูกพูดได้ซีซันจันทร์เสร็จจะมีหนูจะพิจารณาซีซันกูน่าเสียงเงียบหรือเปล่ามาจากเกมมาอาร์ฟีเอจะนิ่งนิ่งเนี่ยวิดีโอเนี่ยเฟซบุ๊กได้ยังเชื่อมือซีซันเว็บพิสูจน์มาเราไม่เช่นอาร์ฟีเอ็นเดอร์มาบ้านซีซันเว็บผมจะมาบ้านเว็บไซต์เช่นเดียวกับ www.rfa.org/pamiat/rfa.org/chipare อาร์เฟย์ซีจันเอโก้จีชิวน่าเสียนจาระปริตาเดโก้เจดูดินชิบาร์เลยดีกรีนี้ซีจันมาฉันเอาองค์ในข้างเนี่ยมาเวมาทุนโอกาปูเรตเตียมจ่าเปียเกจาระวะอาร์เฟย์ปริตาเนี่ยอารมณ์เมืองลานยาจันพิบาร์ดิขมีย You have been listening to Radio Free Asia.
This is Radio Free Asia.